హాయ్ ఫ్రెండ్స్, నేను మీ మహేష్ ధారాల. వెల్కమ్ టు మహేష్ ధారాల. మరొకసారి ఈరోజు నేను ధారామట్ట వాటర్ ఫాల్స్ దగ్గర అయితే ఉన్నాను. కాకపోతే ఇక్కడ హెవీగా రైన్ అయితే పడుతుంది. నేను చాలాసేపటి నుంచి అయితే వెయిట్ చేశాను రైన్ తగ్గిన తర్వాత అయితే వెళ్దామని. కానీ రైన్ అయితే తగ్గడం అయితే కనిపించట్లేదు. సో అందుకని నేను నాతో పాటు తెచ్చుకున్న అంబ్రెల్లా అయితే ఉంది, దాన్ని తీసుకొని అయితే నేను పైకి అయితే వెళ్తున్నాను. మీరు చూస్తున్నట్టయితే ఇది మొత్తం పైనుంచి అయితే వస్తుంది అనమాట. ఇది కిందకి ఇలాగా మనం చూస్తున్నాం కదా, ఎంట్రన్స్ అయితే అది. అక్కడ మనకి టెంపుల్ అయితే ఉంది కదా, మీరు చూస్తున్నారు. ఆ టెంపుల్ అయితే మనకి ఎంట్రన్స్ అనమాట. అక్కడ నుంచి మనం ఇలా మనం వెళ్తే ఇక్కడ మనకు ఒక కొండ ఉంటుంది అనమాట. ఇగో మీకు కనిపిస్తుంది కదా స్టెప్స్. మనం ఈ కొండపైకి అయితే వెళ్తే మనం వెళ్తున్న కొద్దీ మనకి వాటర్ ఫాల్స్ అయితే కనిపిస్తూ ఉంటాయి. సో పైకి అయితే వెళ్దాము. మీకు కనిపిస్తున్నది కదా వాటర్ మొత్తం, అది చూసారా పైనుంచి ఎట్లా అయితే వస్తుందో. మీకు అక్కడికి కూడా వెళ్ళి చూపిస్తాను. ముందు ఈ కొండపైకి అయితే వెళ్ళి ఆ తర్వాత అక్కడికైతే వెళ్ళి చూపిస్తాను మీకు అది. మనం పైకి అయితే వెళ్తున్నాము. వర్షం అయితే అసలు చాలా హెవీగా అయితే పడుతుంది ఫ్రెండ్స్ ఇక్కడ వర్షం. బట్ నేను తగ్గిన తర్వాత షూట్ చేద్దాం అనుకున్నా కానీ తగ్గడం అయితే కనిపించట్లేదు. ఈ రైన్ పడడం వల్ల చూసారా మెట్ల పై నుంచి వాటర్ ఎలా ఫ్లో అవుతుందో. వాటర్ ఫాల్స్ అయితే చాలా అద్భుతంగా అయితే ఉంది. మీకు కనిపిస్తుంది కదా ఫ్రెండ్స్, చాలా అద్భుతంగా అయితే ఉంది వాటర్ ఫాల్స్. కింద మొత్తం రాళ్ళు అయితే ఉన్నాయి. మనం చాలా జాగ్రత్తగా చూసుకుని స్టెప్స్ అయితే వేయాలి. ఫ్రెండ్స్, ఈరోజు నేను ఈ వ్లాగ్ చేయడానికి కారణం ఏంటంటే ఇక్కడ చాలామంది వాటర్ ఫాల్స్ అయితే చూద్దాం అనుకుంటున్నారు. అందు గురించి అయితే నేను చూపించడం అయితే చేస్తున్నాను. కానీ వర్షం అయితే చాలా హెవీగా పడుతుంది ఫ్రెండ్స్ ఇక్కడ. సో నేను చాలాసేపటి నుంచి అయితే వెయిట్ చేస్తున్నాను వర్షం తగ్గితే వెళ్దామని. కానీ ఇక్కడ వర్షం అయితే తగ్గేలా కనిపించట్లేదు. అందుకని నేను అంబ్రెల్లా అయితే తెచ్చుకున్నాను. అంబ్రెల్లాతోనే నేను షూట్ చేయడం అయితే చేస్తున్నాను ఫ్రెండ్స్.
చూస్తున్నారు కదా నా కష్టాలు. వర్షం అయితే తగ్గట్లేదు, అందుకని చెప్పి నేను వెళ్ళడం అయితే చేస్తున్నాను పైకి. మొబైల్ మొత్తం తడిసిపోతుంది. నేను అంబ్రెల్లా అయితే మొబైల్కి అయితే పెట్టాను, ఎందుకంటే నాకన్నా ఇంపార్టెంట్ కదా మొబైల్ అనేది. చాలా కష్టంగా ఉంది ఫ్రెండ్స్. వాయిస్ ఓవర్ అయితే వేరేలా ఇవ్వడం బెటర్ అనిపిస్తుంది. నేను మీతో అయితే మాట్లాడుతున్నాను కానీ ఇక్కడ చాలా కష్టంగా ఉంది. ఫ్రెండ్స్ నేను ఇక్కడ నుంచి వాయిస్ ఓవర్ అయితే ఇస్తున్నాను, ఎందుకంటే నా మైక్ అనేది వాటర్లో పడ్డది, అది పనిచేయడం మానేసింది. అందుకని నేను వాయిస్ ఓవర్ అయితే ఇస్తున్నాను. మీరు చూస్తున్నదైతే నేను కింద నుంచి అయితే చూపించాను కదా, అక్కడి నుంచి మనం కొండపైకి వెళ్తున్న కొద్దీ మనకి ఇలాంటి ప్లేసెస్ అన్నీ కనిపిస్తూ ఉంటాయి. అంటే మనం ఎంత కొండ పైకి వెళ్తే వెళ్తున్నామో అక్కడక్కడ ఇలాంటి ప్లేసులు అన్నీ కనిపిస్తుంటాయి. అయితే ఈ కొండ ఎక్కడం అనేది అంత ఈజీ అయితే కాదు, ఎందుకంటే నేను ఆ రూట్ చూపిస్తున్నాను చూడండి ఎలా ఉన్నదో. ఇలా వెళ్ళాలన్నమాట మనం ఈ లోపల నుంచి. చాలా జారుగా అయితే ఉంటుంది, చాలా జాగ్రత్తగా వెళ్ళాలి. ఫ్రెండ్స్ మన ఈ వాటర్ ఫాల్స్కి ఎలా రావాలి అనేది ఒకసారి చూద్దాము. ఇది మనకి విశాఖపట్నం నుంచి వాటర్ ఫాల్స్ ఉంది కదా, ఇది మనకి 9 to 2 కిలోమీటర్స్ అయితే వస్తుంది. అయితే మీకు విశాఖపట్నం నుంచి నర్సీపట్నం అయితే రావాలి మీరు. నర్సీపట్నం 70 కిలోమీటర్స్ వస్తుంది. అక్కడి నుంచి ఇది మనకి 22 కిలోమీటర్స్ అయితే ఉంటుంది అనమాట. మన ఆంధ్ర ఊటీగా పేరుగాంచిన లంబసింగ్ ఉంది కదా, లంబసింగ్ కూడా మనకి నర్సీపట్నం నుంచి 31 కిలోమీటర్స్ వస్తుంది అనమాట. అంటే మనం లంబసింగ్ అనేది వే క్రాసింగ్ ఉంటుంది అనమాట. ఈ వాటర్ ఫాల్స్ రావడానికి అయితే ఒకవైపు ఉండాలి, నర్సీపట్నం నుంచి లంబసింగ్ వెళ్ళే వే ఒకవైపు ఉంటుంది అనమాట. అక్కడి నుంచి మనం క్రాస్ అవుతాం. లంబసింగ్ కూడా మనకి నర్సీపట్నం నుంచి 31 కిలోమీటర్స్ అయితే ఉంటుంది. మనం విశాఖపట్నం నుంచి వాటర్ ఫాల్స్ కావాలి అంటే మనం అరకు వైపు వెళ్ళాలి, లేదంటే నర్సీపట్నం వైపు రావాలి. ఈ 2 ప్లేసెస్ వైపు మాత్రమే వాటర్ ఫాల్స్ అనేవి మనకు ఉంటాయి విశాఖపట్నంలో. సిటీ నుంచి చూసుకుంటే మనకు అటు అరకు వెళ్ళినా 90 కిలోమీటర్స్ వస్తుంది, ఇటు నర్సీపట్నం సైడ్ వచ్చినా 90 కిలోమీటర్స్ వస్తాయి. ఇక్కడ నుంచి మనకి ధారమట్టం నుంచి ఇంకా 2-3 వాటర్ ఫాల్స్ అయితే ఉన్నాయి ఫ్రెండ్. మనం సేమ్ వే అనమాట ఇటు సైడ్ నుంచే. నేను ఇంకొక వాటర్ ఫాల్స్ అనేది కూడా వీడియో అయితే చేశాను, అది కూడా నేను పెడతాను. అది కూడా మీరు చూడాలనుకుంటే చూడొచ్చు.
మీరు చూసినట్టయితే ఆ అబ్బాయి ఉన్నాడు చూసారా, ఆ అబ్బాయి అది ఎక్కడానికి ట్రై చేసి ఎలా పడ్డాడో చూడండి. సో అలా ఉంటుంది అనమాట. చాలా జాగ్రత్తగా ఉండండి, అలాంటి రిస్క్లు అయితే చెయ్యొద్దు. ఫ్రెండ్స్, మన వీడియో స్టార్టింగ్లో చూస్తే జనం చాలా తక్కువ మంది అయితే కనిపించారు కదా. ఇప్పుడు చూస్తున్నారు కదా ఎంత ఎక్కువ మంది జనం అయితే ఉన్నారు. అంటే రావడం వచ్చారు, కానీ నేను వచ్చేటప్పుడు హెవీగా రైన్ అయితే పడుతుంది కదా, అందుకని కింద ఉండిపోయారు. ఇప్పుడిప్పుడే రైన్ అయితే తగ్గింది, అందుకని వస్తున్నారు. ఇక్కడ చాలా మంది అయితే వస్తారు ఫ్రెండ్స్, ఎందుకంటే వైజాగ్ డిస్ట్రిక్టే కాకుండా పక్క డిస్ట్రిక్ట్ల నుంచి కూడా చాలా మంది వస్తారు. మీరు ఇక్కడ చూస్తున్నారు కదా, చాలా మంది పక్క డిస్ట్రిక్ట్ వాళ్ళు అయితే ఉన్నారు. ఎందుకంటే చాలా అద్భుతంగా ఉంటుంది ఈ వాటర్ ఫాల్స్. మీరు కూడా చూస్తున్నారు కదా ఎంత అద్భుతంగా అయితే ఉందో. మనకి వాటర్ ఫాల్స్లో ఉన్న స్పెషల్ ఏంటంటే, ఎక్కడైనా వాటర్ ఫాల్స్ అంటే ఒక దగ్గర నుంచి ఇట్లా జలపాతంలో కింద అయితే పడుతుంది. ఇక్కడ అలా కాదు, ఇలాంటి ప్లేసెస్ చాలా ఉంటాయి. మనం కొండ ఎక్కుతున్న కొద్దీ మనకి జలపాతాలు అయితే కనిపిస్తూ ఉంటాయి, వాటర్ ఫాల్స్ అనేవి. సో ఒక్కటని చెప్పలేము, ఇక్కడ ఎక్కుతున్న కొద్దీ ఉంటాయి. నేనైతే కౌంట్ చేయలేదు, నేను వెళ్తున్నంతసేపు చూస్తూనే ఉన్నా, ఎక్కడ పడితే అక్కడే ఉన్నాయి. మనం ఎంత దూరం కొండ ఎక్కుతున్నామో అంతవరకు ఉన్నాయి. నేనైతే మొత్తం అయితే ఎక్కలేదు, సగం కూడా ఎక్కలేదు నాకు తెలిసి. ఎందుకంటే హెవీగా రైన్ పడుతుంది అండ్ పైకి వెళ్ళడం కూడా అంత కరెక్ట్ కాదనిపించింది, ఎందుకంటే మొత్తం అంతా చాలా స్లిప్ అవుతుంది అనమాట అక్కడ. మీరు చూస్తున్నారు కదా, ఇక్కడ కోతులు చాలా ఎక్కువ ఉన్నాయి. మొత్తం ఇదంతా అడవి ప్రాంతం కదా, చాలా కోతులు అయితే ఉన్నాయి ఇక్కడ. మనం ఏమైనా ఫుడ్ తెచ్చుకున్నామంటే మాత్రం చాలా జాగ్రత్త చూసుకోవాలి. చూస్తున్నారు కదా అవి ఎలా తింటున్నాయో. మనం తింటున్నప్పుడు కూడా మన ప్లేట్స్ని పట్టుకుని పోతున్నాయి. మనం ఏమైనా ఫుడ్ తెచ్చుకుంటే మాత్రం అక్కడ మనిషిని పెట్టండి. అందరూ ఈ వాటర్ ఫాల్స్లోకి ఎంజాయ్ చేయడానికి పోతే మాత్రం ఫుడ్ మొత్తం పోద్ది, పట్టుకుని అయితే పోతాయి. ఎందుకంటే చాలా మంది అలానే పట్టుకుని పోయాయి. మనం చూసినట్టయితే ఆ రాళ్ళని మన పైకి కనిపిస్తున్నాయి కదా, వాటర్ అనేది అలా ఫ్లో అవుతుంది కదా. ఇప్పుడు కొంచెం తక్కువ వాటర్ ఉంది కాబట్టి అలా ఫ్లో అవుతుంది, లేదంటే ఆ రాళ్ళ పైనుంచి కూడా ఫ్లో అవుతాయి. ఎందుకంటే కొండల్లో అనేది ఎప్పుడు ఎలా ఉంటుందో తెలియదు వాటర్ ఫ్లో. అక్కడ మనకి రైన్స్ ఎక్కువగా అనుకున్నాయంటే ఫ్లో అనేది హెవీగా అయితే ఉంటుంది. అప్పుడు మనం ఇక్కడికి రావడం చాలా డేంజరు. ఎందుకంటే మీరు చూస్తున్నట్టయితే ఇది మొత్తం ఆ కొండ మధ్య నుంచి ఫ్లో అవుతుంది కాబట్టి మనం అక్కడ దాకా వెళ్ళగలిగాం. హెవీగా కనుక వాటర్ ఫ్లో అయితే ఆ పైనుంచి కూడా వాటర్ ఫ్లో అవుతుంది, సో మనం అక్కడ దాకా వెళ్ళలేము.
ఫ్రెండ్స్, ఇలాంటి వైజాగ్ టూరిస్ట్ ప్లేసెస్ సంబంధించి చాలా వీడియోస్ అయితే మన ఛానల్లో ఉన్నాయి. మీరు కనుక చూడాలనుకుంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అక్కడి నుంచి వాటిని అయితే చూడండి. వైజాగ్ టూరిస్ట్ ప్లేసెస్ సంబంధించి చాలా వీడియోస్ మన ఛానల్లో ఉన్నాయి. మన ఛానల్ కూడా సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మహేష్ ధారాల యూట్యూబ్ ఛానల్. ఇలాంటి మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. ఫ్రెండ్స్, నేను స్టార్టింగ్లో వస్తున్నప్పుడు మీకు చూపించాను కదా, అక్కడికి కూడా వెళ్ళి చూపిస్తానని. కింద కూడా వాటర్ ఫాల్స్ ఉంటుంది అనమాట. నేను అక్కడికైతే వెళ్ళి చూపిస్తాను మీకు. పైకి వెళ్ళినప్పుడు చెప్పాను కదా లాస్ట్లో వెళ్ళి చూపిస్తానని. అది కూడా చాలా అద్భుతంగా అయితే ఉంది, చూపిస్తాను మీకు. వెళ్తున్నాను, అక్కడికే వెళ్తున్నాను. ఇది మనకి స్టార్టింగ్లోనే ఉంటుంది అనమాట. మనం పైకి వెళ్ళవసరం లేదు, కిందనే ఉంటుంది అనమాట. ఇది మనకి ఆ స్టెప్స్ ఉన్నాయి కదా కొండపైకి వెళ్ళడానికి, ఆ స్టెప్స్ కిందే. ఇంకా ఆ స్టెప్స్ కూడా మనం వెళ్ళవసరం లేదు. చూస్తున్నారు కదా ఇది ఎంత అద్భుతంగా ఉందో. అంటే ఆ పైకి వెళ్ళలేము అనేవాళ్ళు మాత్రం ఇక్కడికైతే రావచ్చు. ఓకే ఫ్రెండ్స్, చూసారు కదా వాటర్ ఫాల్స్. మీ అందరికీ నచ్చిందని అయితే అనుకుంటున్నాను. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మహేష్ ధారాల యూట్యూబ్ ఛానల్. ఇలాంటి మరిన్ని వీడియోస్ అయితే నేను చేసి చూపించడం అయితే చేస్తాను. మీకు కనుక ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, పక్కనున్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. నా వీడియోస్ అనేవి మీకు నోటిఫికేషన్గా అయితే వస్తాయి. ఇలాంటి అద్భుతమైన మరొక ప్రదేశంతో మళ్ళీ మీ ముందుకైతే వస్తాను. బాయ్ ఫ్రెండ్స్.